కర్నూలు జిల్లా బేతంచెర్ల మండలంలోని రంగాపురం గ్రామ సమీపాన వెలసిన ప్రముఖ వైష్ణవ పుణ్యక్షేత్రం లక్షలాది భక్తుల ఆరాధ్య దైవం శ్రీ మద్దిలేటి లక్ష్మీ నరసింహస్వామి దేవస్థానం నందు మంగళవారం నాడు ఉప కమిషనర్ మరియు కార్యనిర్వహణాధికారి ఎం రామాంజనేయులు వి జనార్దన్ మరియు దేవస్థానం సిబ్బంది ఆధ్వర్యంలో హుండీ లెక్కింపు కార్యక్రమం నిర్వహించారు. స్వామివారి హుండీ లెక్కింపు ద్వారా 58 రోజులకు 34,38,985 రూపాయల నగదు, 47 గ్రాముల బంగారము, 1 కేజీ 300 గ్రాముల వెండి మరియు శ్రీ మహాలక్ష్మి అమ్మవారి హుండీ లెక్కింపు ద్వారా 58 రోజులకు గాను 5,27,081 రూపాయల నగదు వచ్చింది. ఇక మొత్తంగా శ్రీ స్వామివారి మరియు శ్రీ మహాలక్ష్మి అమ్మవారి హుండీ లెక్కింపు ద్వారా 58 రోజులకు గాను 39,66,066 రూపాయలు నగదు, 47 గ్రాముల బంగారము, 1 కేజీ 300 గ్రాములు వెండి వచ్చింది అని వారు తెలియజేశారు. ఇక ఆలయ ఉప కమిషనర్ మరియు కార్యనిర్వహణాధికారి ఎం రామాంజనేయులు తెలియజేశారు. Well,